봄철 알레르기 증상에 좋은 식품. 첫 번째, 딸기. 딸기의 풍부한 비타민C와 플라보노이드 성분은 면역 시스템을 강화시켜 히스타민으로 인해 콧물, 눈 가려움, 재채기를 일으키는 신경 전달 물질을 억제하고 호흡기 손상을 막아 알레르기 증상을 완화한다. 두 번째, 녹차. 녹차의 쌉싸름한 맛을 내는 카테킨 성분은 알레르기 증상을 일으키는 히스타민 성분을 억제해 꽃가루로 인해 발생하는 알레르기 증상을 감소시키고 알레르기 체질을 개선한다. 세 번째, 사과. 사과의 풍부한 케르세틴 성분은 꽃가루로 인해 면역세포에서 분비되는 알레르기를 일으키는 물질인 히스타민을 억제해 꽃가루 알레르기 증상을 가라앉혀준다. 네 번째, 생강. 생강은 마그네슘과 비타민C가 풍부해 꽃가루 알레르기 증상을 일으키는 히스타민의 농도를 낮추고 면역력을 키워 콧물, 재채기, 가래 등의 알레르기 증상을 견딜 수 있는 튼튼한 신체를 만들어준다. 다섯 번째, 연어. 연어의 풍부한 오메가3 지방산은 세포막을 안정시키고 알레르기 유발 물질인 히스타민 방출을 낮아지게 만들어 콧물, 재채기를 일으키는 꽃가루 알레르기 증상을 완화시켜준다.